안녕하세요. 흥삼의 식구 여러분들 반갑습니다. 흥삼입니다. 흥삼이 아빠입니다. 예, 오늘은 며칠 전에 제가 이제 혼자서 그 뼈구이 먹방을 했었는데, 예, 감자뼈가 너무 맛있고 해가지고 이번에는 감자탕 준비해봤습니다. 한번 야물딱지게 먹어보도록 하겠습니다. 와, 이 살이 엄청 많이 붙어가지고 먹을 거 있다.
뼈가 있나? 아, 왕건이었는데. 자, 여러분들 너무 맛있게 잘 먹었습니다. 와, 이거 너무 맛있는데요? 이 고기 양이 엄청나다 하니까. 아, 그러니까요. 제가 저번에도 느꼈는데 이게 통상적으로 저희가 여태껏 해왔던 이 돼지 목뼈 요리 양이랑 달라요. 그러니까 이게 수입산이라서 저번에도 말했는데 살이 많이 붙어 있거든요. 그래가지고 통상적으로 이 정도 뼈면은 사실 뭐 다 먹겠거니 해도 하나하나 뼈가 거의 뭐 2배, 3배 붙어 있으니까
엄청 배불러요. 근데 그래도 네. 이거 삶기도 잘 삶아가지고 부드러워요. 발골이 잘 되네. 네. 그리고 된장이랑 이런 거 들어가가지고 너무 맛있고. 또 이게 시래기하고 네. 이게 감자가 왜 감자가 이게 부수적인데 감자탕이라 하는 뭐 감자가 좀 역할을 하는 것 같아. 알게 모르게. 네. 그래가지고 이게 진짜 너무 맛있게 잘 먹었고, 야 이게 처음에는 사실 부족하지 않을까 하는 그런 생각 살짝 있었는데. 요 남은 거는 네. 밥반찬 먹어야 되겠다. 네. 너무 맛있게 잘 먹었습니다. 네. 오늘 날씨가 좀 변덕이 심한데 그래서 좀 약간 해질녘에 이렇게 좀 늦게 시작하게 됐는데 오히려 약간 오늘 같은 날씨에 감자탕이 딱 맞지 않았나. 맞아요. 네. 이게 진짜 가성비도 네. 좋다. 맞아요. 가성비가 좋습니다. 네. 자, 여러분들 너무 맛있게 잘 먹었습니다. 녹화는 여기까지 하도록 하겠습니다. 녹화는 여기까지. 뿅. 감사합니다. 수고하셨어요. 와, 이거 완전 초토화 됐네. 나 거기 양 많네. 바지가 완전 초토화가 됐네.